పిండి ఉప్మా తయారు చేయడానికి కావలసిన పదార్థాలు. ముందుగా తగినంత పిండి తీసుకోవాలి. సన్నగా తరిగిన పచ్చిమిర్చి, ఉల్లిపాయలు, కరివేపాకు, ఆవాలు, జీలకర్ర, తగినంత నూనె, శనగపప్పు పోపులకి. ముందుగా స్టవ్ వెలిగించి ఒక గిన్నె పెట్టి అందులో నూనె పోయాలి. నూనె ఎక్కువ వేస్తేనే టేస్ట్ బాగా ఉంటుంది. మరిగిన తర్వాత జీలకర్ర, ఆవాలు, పప్పు వేయాలి. కరివేపాకు, పచ్చిమిర్చి, ఉల్లిపాయలు వేయాలి. తర్వాత వాటర్ పోసి ఒక గ్లాస్కి ఒక గ్లాస్ వాటర్ పోసి, ఒక గ్లాస్ పిండికి ఒక గ్లాస్ వాటరు, తగినంత ఉప్పు వేసి మరగనివ్వాలి. మరిగిన తర్వాత పిండి పోయాలి. ఒక గ్లాసు పిండికి ఒక గ్లాసు వాటర్ పోయాలి. పోసిన తర్వాత 2 నిమిషాలు మీడియం ఫ్లేమ్లో పెట్టి 5 మినిట్స్ ఉడకనివ్వాలి. తర్వాత కిందికి దింపి బాగా కలపాలి. బాగా కలిపితేనే ముద్దగా ఉండదు, అప్పుడు పొడి పొడిగా ఉంటుంది. తినడానికి బాగా ఉంటుంది, టేస్ట్గా కూడా ఉంటుంది. మళ్ళీ కొంచెంసేపు సిమ్లో పెట్టి ఒక 5 మినిట్స్ ఉంచాలి. వేడివేడి పిండి ఉప్మా రెడీ. వేడివేడి పిండి ఉప్మా రెడీ. మా వంట మీకు నచ్చినట్టయితే మాకు సబ్స్క్రైబ్ చేయండి. ధన్యవాదాలు.